สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้เอาภาพบรรยากาศการจับสลาก หลังจากที่เล่นของเล่นแล้วเรียบร้อยเนาะพี่น้องเอ้ย มื้อนี้ลูกชายก็ถือว่าโชคดีว่าซั่นซะ ได้รางวัลที่ 1 มาครอง และอันในการเข้านี่ก็พี่น้อง เขาเจ้าจะมีเวลาเข้าเนาะ เข้าประมาณ 9 โมง เลิกบ่ายโมงครึ่ง แล้วก็ประมาณ 5 โมงแลง เลิก 2 ทุ่ม ภายใน 3 มื้อก็ประมาณ 9 ยูโร 10 ยูโรนี่แหละเนาะ แต่ว่าอันผู้ใดที่สามารถแบบว่าอันไปเล่นเข้าตอนใดก็ได้ แต่ว่ามันก็ต้องมีเวลาเนาะ แล้วเวลาเข้าหั้นนะพี่น้อง เขาเจ้าจะมีบอร์ดให้เขียนชื่อ ลูกชายข้อยก็ไปเขียนชื่อใส่ แล้วก็มื้อนี้ได้รางวัลที่ 1 มา มื้อนี้ก็ได้สกูตเตอร์มาพี่น้อง ดีใจแท้ดีใจว่าเวลาเขาเจ้าอ่านชื่อ อ่านชื่ออุนาท ชื่อ แล้วก็นามสกุลพ่อนามสกุลแม่ ดีใจแท้ดีใจว่า แต่ว่ากะลูกชายก็มีอันหนึ่งละอยู่ในบ้าน แล้วมื้อนี้ก็ได้อีกอันหนึ่งว่าซั่นซะ อยู่ในบ้านหั้นเพิ่นซื้ออัน ลุงซื้อเป็นของขวัญให้ แต่ว่าเขาเจ้าก็มีช้อยใด มีช้อยว่าสิเอาหยัง สิเอาสกูตเตอร์บ่ หรือว่าสิเอาแบบว่ากระโปรงกระเป๋าจั่งซี้นะ ลูกชายบอกว่าบ่เอา บ่เอากระเป๋า บ่เอาแบบว่าอันสมุดเป็นนั่น เป็นแบบว่าอันสมุดเป็นนิทาน เล่านิทานหั้นนะ เล่านั่นเล่านี่ แล้วก็มีหลายอัน มีของเล่นหลายอัน แต่ว่าสุดหล่อก็บ่เลือกพี่น้อง สุดหล่อเลือกอันสกูตเตอร์ มื้อนี้ก็ถือว่าเป็นมื้อโชคดีเนาะ แล้วก็ดีใจคักดีใจแน่พี่น้องเอ้ย มื้อนี้นะ มื้อนี้ก็ถือว่าโชคดีได้ ข้อยก่อนออกไปหั้นก็ย่างไปเนาะ ย่างสิพาลูกไปเล่นหั้นนะ ก็ได้เงินเหี่ย ก็ได้เงินเหี่ยตกอยู่พื้นประมาณ 20 ยูโรนี่ล่ะ แล้วลูกชายก็ได้อันของขวัญมา มื้อนี้ก็ถือว่าโชคทั้งแม่ทั้งลูกว่าซั่นซะ